Chapter 13. Πρὰ δὲ τῆς ἑορτῆς τοῦ Πάσχα ἐδὸς ὁ Ἰησοῦς ὅτι ἐληλύθεν αὐτοῦ ἡ ὥρα ἵνα μεταβῇ ἐκ τοῦ κόσμου τούτου πρὸς τὸν Πατέρα, ἀγαπήσας τοὺς ἰδίους τοὺς ἐν τῷ κόσμῳ εἰς τέλος ἐγάπησεν αὐτούς. Καὶ δείπνου γενόμενου, τοῦ διαβόλου ἤδη βεβληκότος εἰς τὴν καρδίαν Ἰούδα Σιμῶνος Ἰσκαριώτου ἵνα αὐτὸν παραδῷ, εἶδος ὁ Ἰησοῦς ὅτι πάντα δεδόκεν αὐτῷ ὁ πατὴρ εἰς τὰς χεῖρας, καὶ ὅτι ἀπὸ Θεοῦ ἐξῆλθεν καὶ πρὸς τὸν Θεὸν ὑπαγῇ, ἐγείρεται ἐκ τοῦ δείπνου, καὶ τιθεῖσεν τὰ ἱμάτια καὶ λαβὼν λεντιὸν διεζώσεν ἑαυτόν. Ἔτα βαλεῖ ὑδῶρ εἰς τὸν νηπτῆρα καὶ ἔρξατο νιπτεῖν τοὺς πόδας τῶν μαθητῶν, καὶ ἐκμασεῖν τῷ λεντιῷ ᾧ ἦν διεζωσμένος. Ἔρχεται οὖν πρὸς Σίμωνα Πέτρον καὶ λέγει αὐτῷ ἐκεῖνος· Κύριε, σύ μοῦ νιπτεῖς τοὺς πόδας; Ἀπεκριθὲ Ἰησοῦς καὶ εἶπεν αὐτῷ· Ὃ ἐγὼ ποιῶ, σὺ οὐκ οἶδας ἄρτι, γνώσῃ δὲ μετὰ ταῦτα. Λέγει αὐτῷ Πέτρος· οὐ μὴ νίψεις τοὺς πόδας μου εἰς τὸν αἰῶνα. Ἀπεκριθὲ αὐτῷ ὁ Ἰησοῦς· Ἐὰν μὴ νίψω σε, οὐκ ἔχεις μέρος μετ᾽ ἐμοῦ. Λέγει αὐτῷ Σιμὼν Πέτρος· Κύριε, μὴ τοὺς πόδας μου μόνον, ἀλλὰ καὶ τὰς χεῖρας καὶ τὴν κεφαλήν. Λέγει αὐτῷ ὁ Ἰησοῦς· Ὁ λιλούμενος οὐ κρίαν ἔχει ἢ τοὺς πόδας νυψάσθαι, ἀλλ᾽ ἔστιν καθαρὸς ὅλος· καὶ ὑμεῖς καθάροι ἐστε, ἀλλ᾽ οὐκὶ πάντες. Ἤδη γὰρ τὸν παραδιδόντα αὐτόν, διὰ τοῦτο εἶπεν· οὐκὶ πάντες καθάροι ἐστε. Ὅτε οὖν ἐνίψεν τοὺς πόδας αὐτῶν καὶ ἐλάβεν τὰ ἱμάτια αὐτοῦ ἀναπεσὼν πάλιν, εἶπεν αὐτοῖς· Γινώσκετε τί πεποιήθη ὑμῖν; Ὑμεῖς φωνεῖτέ με ὁ διδάσκαλος καὶ ὁ κύριος, καὶ καλῶς λέγετε· εἴμι γάρ. Ἐ οὖν ἐγὼ ἐνίψα ὑμῶν τοὺς πόδας, ὁ κύριος καὶ ὁ διδάσκαλος, καὶ ὑμεῖς ὀφείλετε ἀλληλῶν νιπτεῖν τοὺς πόδας. Ὑπόδειγμα γὰρ ἔδωκα ὑμῖν, ἵνα καθὼς ἐγὼ ἐποίησα ὑμῖν, καὶ ὑμεῖς ποιεῖτε. Ἀμὴν ἀμὴν λέγω ὑμῖν, οὐκ ἔστιν δοῦλος μείζων τοῦ κυρίου αὐτοῦ, οὔτε ἀπόστολος μείζων τοῦ πέμψαντος αὐτόν. Ἐ ταῦτα οἴδετε, μακάριοί ἐστε, ἐὰν ποιεῖτε αὐτά. Οὐ περὶ παντῶν ὑμῶν λέγω· ἐγὼ οἶδα οὖς ἐξελέξαμιν, ἀλλ᾽ ἵνα ἡ γραφὴ πληρωθῇ, ὁ τρωγὼν μετ᾽ ἐμοῦ τὸν ἄρτον ἐπήρεν ἐπ᾽ ἐμὲ τὴν πατήρναν αὐτοῦ. Ἀπ᾽ ἄρτι, λέγω ὑμῖν, πρὸ τοῦ γενέσθαι, ἵνα ὅταν γενῆτε πιστευσῆτε ὅτι ἐγώ εἰμι. Ἀμὴν ἀμὴν λέγω ὑμῖν, ὁ λαμβανών ἐάν τινα πέμψω, ἐμὲ λαμβάνει· ὁ δὲ ἐμὲ λαμβανών λαμβάνει τὸν πέμψαντα με. Ταῦτα εἰπών ὁ Ἰησοῦς ἐταράχθη τῷ πνεύματι καὶ ἐμαρτύρησεν καὶ εἶπεν· Ἀμὴν ἀμὴν λέγω ὑμῖν, ὅτι εἷς ἐξ ὑμῶν παραδώσει με. Ἐβλέπων οὖν εἰς ἀλλήλους, οἱ μαθηταὶ ἀπορούμενοι περὶ τίνος λέγει. Ἦν δὲ ἀνακείμενος εἰς τῶν μαθητῶν αὐτοῦ ἐν τῷ κόλπῳ τοῦ Ἰησοῦ, ὃν ἠγάπα ὁ Ἰησοῦς. Νίει οὖν τουτῷ Σιμὼν Πέτρος πουθέσθαι τίς ἂν εἶ περὶ οὗ λέγει. Ἐπιπεσὼν δὲ ἐκεῖνος οὐτὸς ἐπὶ τὸ στῆθος τοῦ Ἰησοῦ λέγει αὐτῷ· Κύριε, τίς ἐστιν; Ἀποκρίνεται ὁ Ἰησοῦς· Ἐκεῖνός ἐστιν ᾧ ἐγὼ βάψας τὸ ψώμιον ἐπιδώσω καὶ ἐμβάψας τὸ ψώμιον διδόσιν Ἰούδᾳ Σιμῶνος Ἰσκαριώτη. Καὶ μετὰ τὸ ψώμιον τότε εἰσῆλθεν εἰς ἐκεῖνον ὁ Σατανᾶς. Λέγει οὖν αὐτῷ ὁ Ἰησοῦς· ὃ ποιεῖς, ποιήσον τάχιον. Τοῦτο δὲ οὐδὲς ἔγνω τὸν ἀνακειμένον πρὸς τί εἶπεν αὐτῷ. Τίνις γὰρ ἐδοκοῦν ἐπὶ τὸ γλωσσοκομὸν εἶκεν ὁ Ἰούδας ὅτι λέγει αὐτῷ ὁ Ἰησοῦς ἀγοράσον ὧν κρέαν ἐκόμεν εἰς τὴν ἑορτήν, ἢ τοῖς πτωχοῖς ἵνα τι δῶ. Λαβὼν οὖν τὸ ψώμιον ἐκεῖνος εὐθέως ἐξῆλθεν, ἦν δὲ νύξ. Ὅτε ἐξῆλθεν, λέγει ὁ Ἰησοῦς· Νοῦν ἐδοξάσθη ὁ υἱὸς τοῦ ἀνθρώπου, καὶ ὁ Θεὸς ἐδοξάσθη ἐν αὐτῷ. Ἦ ὁ Θεὸς ἐδοξάσθη ἐν αὐτῷ, καὶ ὁ Θεὸς δοξασεῖ αὐτὸν ἐν ἑαυτῷ, καὶ εὐθεὶς δοξασεῖ αὐτόν. Τέκνια, ἔτι μικρὸν μεθ᾽ ὑμῶν εἰμι. Ζητήσετε με, καὶ καθὼς εἶπον τοῖς Ἰουδαίοις, ὅτι ὅπου ὑπαγὼ ἐγώ, ὑμεῖς οὐ δύνασθε ἐλθεῖν, καὶ ὑμῖν λέγω ἄρτι. Ἐντολὴν καῖνην δίδωμι ὑμῖν, ἵνα ἀγαπᾶτε ἀλλήλους· καθὼς ἐγάπησα ὑμᾶς, ἵνα καὶ ὑμεῖς ἀγαπᾶτε ἀλλήλους. Ἐν τούτῳ γνώσονται πάντες ὅτι ἐμοὶ μαθηταί ἐστε, ἐὰν ἀγάπην ἔχητε ἐν ἀλλήλοις. Λέγει αὐτῷ Σιμὼν Πέτρος· Κύριε, ποῦ ὑπαγεῖς; Ἀπεκριθῇ αὐτῷ ὁ Ἰησοῦς· Ὅπου ὑπαγὼ οὐ δύνασαί μοι νοῦν ἀκολουθῆσαι· οὔστερον δὲ ἀκολουθήσεις μοι. Λέγει αὐτῷ Πέτρος· Κύριε, διὰ τί οὐ δύναμαί σοι ἀκολουθῆσαι; ἄρτι, τὴν ψυχήν μου ὑπέρ σοῦ θήσω. Ἀπεκριθῇ αὐτῷ ὁ Ἰησοῦς· Τὴν ψυχήν σου ὑπὲρ ἐμοῦ θήσεις; Ἀμὴν ἀμὴν λέγω σοι, οὐ μὴ ἀλεκτὸρ φωνήσῃ, ἕως οὗ ἀπαρνήσῃ με τρὶς.